మొదటి అడుగు. నేను పుట్టిన ఆ క్షణం అమ్మ కళ్ళల్లో కన్నీళ్ళు, నాన్న పెదవులపై చిరునవ్వు. కానీ ఆ చిరునవ్వు వెనుక ఎవరికీ కనిపించని ఒక కన్నీటి చుక్క. నా రక్తం, నా ప్రాణం అని గుండెలకు హత్తుకున్నాడు. ఆ చేతుల్లో నేనెంత చిన్నగా ఉన్నానో, ఆ గుండెలో నేనంత పెద్దగా ఉన్నాను. చిన్నతనం భుజాల మీద ఎక్కించుకుని ఊరంతా తిప్పేవాడు. నా కొడుకు చూడండి అని గర్వంగా చెప్పేవాడు. నేను ఏడిస్తే తను ఏడ్చేవాడు, నేను నవ్వితే తను నవ్వేవాడు. నా చిన్ని గాయానికి కూడా తన గుండె రక్తమై కారేది. రాత్రి పడుకునే ముందు కథలు చెప్పేవాడు. ఆ కథల్లో రాజులుండేవాడు, కానీ నాకు తెలుసు నిజమైన రాజు నా ఎదురుగానే ఉన్నాడని. బడికి వెళ్ళే రోజులు, మొదటి రోజు బడికి తీసుకెళ్ళినప్పుడు నా చేయి పట్టుకుని నడిచాడు. నేను లోపలికి వెళ్ళాక గేట్ దగ్గర నిలబడి చూస్తూనే ఉన్నాడు, కంటి నీరు తుడుచుకుంటూ. పెన్సిల్, పుస్తకం, బ్యాగు ప్రతిదీ తనే తెచ్చేవాడు. తన చొక్కా చిరిగినా పర్వాలేదు, నా యూనిఫామ్ మాత్రం కొత్తగా ఉండాలి. నిశ్శబ్ద ప్రేమ. నాన్న ప్రేమ ఎప్పుడూ మాట్లాడదు, అది చేతల్లో కనిపిస్తుంది. ఎండలో నడిచి వచ్చినా అలసిపోయాను అని చెప్పడు. ఆకలితో ఉన్నా నేను తిన్నాను, నువ్వు తిను అంటాడు. అమ్మ ప్రేమ కన్నీళ్లలో కనిపిస్తుంది, నాన్న ప్రేమ చెమట చుక్కల్లో దాగుంది. అమ్మ మాటల్లో ప్రేమ చూపిస్తుంది, నాన్న మౌనంలో ప్రేమ నింపుతాడు. యవ్వనం. నేను పెద్దవాడినయ్యాను, నాన్న వృద్ధుడయ్యాడు. నేను ఎత్తు పెరిగాను, నాన్న వంగిపోయాడు. కానీ ఆ వంగిన వీపు మీదే నా జీవితం నిలబడింది. నా కలలు తీర్చడానికి తన కలలను చంపుకున్నాడు. నా చదువు కోసం తన ఆశలను అమ్మేశాడు. చివరి మాట, నాన్న నువ్వు ఆకాశాన్నివి, నేను నీ నీడలో పెరిగిన చెట్టుని, నువ్వు సముద్రానివి, నేను నీలో కలిసిన చిన్న నది. ఈ జన్మలో నీ రుణం తీర్చలేను, ఏ జన్మలోనూ తీర్చలేను. కానీ ప్రతి జన్మలోనూ నీకే కొడుకుగా పుట్టాలని కోరుకుంటాను. నాన్న, ఐ లవ్ యూ నాన్న, నువ్వే నా దేవుడివి.